हेलो फ्रेंड्स, वेलकम बैक टू नीलू हेल्दी किचन ब्लॉग्स। वीडियो अच्छी वेट लॉस डाइट रिलेटेड टिप्स अन्नमाट। हेल्दी गा वेट लॉस अव्वडानिकी एमेम टिप्स फॉलो अव्वाली, एला चेस्ते हेल्दी गा वेट लॉस अवुतारु अन्नदी ई रोज मेन वीडियो। इदी नेनु चाला इन डीटेल्ड गा एक्सप्लेन चेस्तुन्नानु। अंड मन चानल नी फर्स्ट टाइम चूस्ते सब्सक्राइब चेसुकोंडी, दानि पक्कने उन्न बेल क्लिक चेयंडी, ఆల్ నోటిఫికేషన్ సెలెక్ట్ చేసుకుంటే మీ నేను వీడియో పెట్టగానే మీకు నోటిఫికేషన్స్ వస్తాయి। సో మీరు వీడియో మిస్ అవ్వకుండా చూడొచ్చు అన్నమాట। అండ్ ఫస్ట్ టిప్ వచ్చేసి, ఫస్ట్ థింగ్ ఇన్ ద మార్నింగ్ ఏదైనా సరే ఒక డిటాక్స్ డ్రింక్ తీసుకోవాలి। ఆ డిటాక్స్ డ్రింక్ వచ్చి నేనైతే యాపిల్ సైడర్ వెనిగర్ గాని లెమన్ గాని ఒక హాఫ్ లీటర్ వార్మ్ వాటర్ లో కలుపుకొని తాగేదాన్ని। ఒక లెమన్ గాని హోల్ లెమన్ ఒక హాఫ్ లీటర్ వాటర్ లో కలిపేసుకునేదాన్ని। सो अदि स्लो स्लो गा ओक वन ओक कोद्दि सेपट्लो तागेसेदान्नि। सो इदि गानि अंड वेनिगर् आपिल सैडर् वेनिगर् इदि कूडा वेट लास् कि चाला बागा हेल्प अवुतुंदि। सो ओक हाफ लीटर वाटर लो ओक रेंडु स्पून्लु तीसुकोनि कलुपुकोनि तागोच्चु। सो इदि कूडा चाला हेल्दी। नेनैते ई रेंडु फालो अय्यानु ना वेट लास् अप्पुडु, नेनैते ई रेंडु फालो अय्यानु। अंड दींतो पाटु जिंजर् कूडा। सो ई अल्लं कूडा कंपलसरी नेनु ओक 1 इंच अल्लं एव्री डे, अदि टी लो गानि लेदु अंटे प्लेन वाटर लो ई अल्लं वेसेसि बॉइल चेसुकोनि जिंजर टी लागा अयिना सरे तीसुकोंडि, चाला मंचिदि। फस्ट टिप अर्थमैंदि कदा, लेमन गानि लेदु अंटे एप्पल सैडर् विनेगर गानि लेदु अंटे पसुपु अल्लं इंका सिनेमन दालचीनी पौडर उंटदि कदा अदि गानि, जीरा वाटर गानि, अज्वाइन वाटर गानि, इला चाला रकालैन डीटाक्स ड्रिंक्स उंटायि। अंदुलो मीकु नच्चिंदि मी बाडीकि सूट अय्येदि आ डीटाक्स ड्रिंक मीरु तीसुकोंडि। नाकैते लेमन अंड ई एप्पल सैडर् विनेगर मात्रं तीसुकुनेदानि। इदि ईजीगा उंटदि, प्लस नाकु सेट अय्यिंदनि चेप्पोच्चु। सो नेनु इदैते फस्ट टिप इदि फालो अय्यानु। इक सेकंड टिप वच्चेसि वाटर। మీరు ఖచ్చితంగా 2 టు 3 లీటర్స్ ఆఫ్ వాటర్ మస్ట్ అండ్ షుడ్ గా తాగాలి। నార్మల్ వాటర్, ప్లెయిన్ వాటర్ గా అయినా సరే, వార్మ్ వాటర్ అయినా సరే, అట్లీస్ట్ మీ డేలో మార్నింగ్ అండ్ ఈవినింగ్ అయినా 2 టైమ్స్ అట్లీస్ట్ హాఫ్ లీటర్ వాటర్, వార్మ్ వాటర్ మస్ట్ అండ్ షుడ్ గా ఏదో ఒక టైం లో వేడి నీళ్ళు తీసుకోవడానికి ట్రై చేయండి। అండ్ నీళ్ళు అంటే ప్లెయిన్ వాటర్ తాగలేను అనుకున్న వాళ్ళు नार्मल वाटर तो पाटू कोकोनट वाटर गानी चाला पल्चगा चेसिन मज्जिगा साल्ट लेकुंडा ओक रेंडु स्पून्लु पेरुगुतो ओक हाफ लीटर वाटर कलिपेसुकोनि तागालन्नमाट। सो फ्लेवर वस्तुंदी, जस्ट इन केस मीरु इला तागकपोते अला अयिना तागोच्चु। इंका बाटिल मेंटेन चेसुकुंटे इंका मंचिदंडी, लाइक वाटर बाटिल मेंटेन चेसुकुंटे। एंदुकंटे नेनु वाटर असलु सरिगा तागनु, अंटे తాగేదాని కాదు, మర్చిపోతూ ఉంటాను। సో దాని కోసం అని చెప్పి నేను ఒక వాటర్ బాటిల్ మెయింటైన్ చేశాను। డేలో ఒక 3 వాటర్ బాటిల్స్ ఫిల్ చేసి నా weight loss జర్నీ అంతట్లో నేను ఒక 3 వాటర్ బాటిల్స్ ఫిల్ చేసి కిచెన్ లో బెడ్ రూమ్ లో అలా ఉంచుకునేదాన్ని। సో డేలో ఈ 3 వాటర్ బాటిల్స్ కంపల్సరీ ఫినిష్ చేసేయాలి అని చెప్పి ఒక రూల్ పెట్టుకునేదాన్ని। అప్పుడైతేనే వాటర్ సరిగ్గా తాగేదాన్ని అన్నమాట, లేదంటే నేను వాటర్ ఇది వచ్చి సెకండ్ టిప్, మెయింటైన్ వాటర్ బాటిల్స్ लाइक एटलीस्ट 3 वाटर बॉटल्स पर डे। इक थर्ड टिप वच्चेसी सीड्स इंक्लूड चेसुकोवालंडी मन डाइट लो मस्ट एंड शुड गा। मीरु हेल्दीगा वेट लॉस अवालंटे मात्रं अंटे ए साइड इफेक्ट्स लेकुंडा, ए टैबलेट्स यूज चेयाल्सिन अवसरं लेकुंडा मीरु वेट लॉस अवालनुकुंटे खच्चितंगा कोन्नि सीड्स इंक्लूड चेसुकोवाल्सि उंटदी मन लाइफ स्टाइल लो। ओकटि वच्चि चिया सीड्स। ఈ చియా సీడ్స్, ఇంకొకటి సెకండ్ వచ్చి ఫ్లాక్స్ సీడ్స్, ఓకే ఫ్లాక్స్ సీడ్స్, ఇంకొకటి వచ్చి నువ్వులు, చూస్తారా చూసారా ఇవి సన్ ఫ్లవర్ సీడ్స్. నేను వీటిల్ని పచ్చివి అన్సాల్టెడ్ సీడ్స్ తీసుకొని జస్ట్ లైట్ గా రోస్ట్ చేసుకొని పెట్టుకుంటాను। ఇంకొకటి పంకిన్ సీడ్స్ కూడా ప్రెజెంట్ అయితే అయిపోయాయి నా దగ్గర। సో మీరు పంకిన్ సీడ్స్ కూడా నేను ఇలానే లైక్ పచ్చివి తీసుకొచ్చుకొని
లైట్ గా చాలా లైట్ గా అలా రోస్ట్ చేసుకొని ఇలా ఒక ఎయిర్ టైట్ కంటైనర్ లో పెట్టుకుంటే మీకు ఎప్పుడు కావాలంటే అప్పుడు తీసుకొని తినొచ్చు. ఇది ఎలా తినాలో కూడా నేను చెప్తాను, అంటే నా టిప్స్ నేనేది ఫాలో అయ్యాను అనేది మీకు చెప్తాను. ఈ చియా సీడ్స్ వచ్చేసి మన నేనైతే మార్నింగ్ బ్రేక్ఫాస్ట్ లో లైక్ ఓట్స్ పోరీ చేస్తాం కదా, కంపల్సరీ దాంట్లో వేసుకుంటానండి. నాకు ఆ టేస్ట్ అంటే చాలా నచ్చుతుంది, ప్లస్ ఫిల్లింగ్గా ఉంటుంది ఇది. ఇవి తీసుకుంటే నేను డైలీ ఇది ఒక స్పూన్ ఖచ్చితంగా తీసుకుంటాను. ఇంకొకటి స్మూతీస్లో కానీ బ్రేక్ఫాస్ట్లో ఓట్స్ అండ్ చియా పొ ఈ చియా సీడ్స్ అవి వేసి స్మూతీస్ చేసుకుంటాను. ఇంకా కొన్ని ఫ్రూట్స్లో కూడా స్మూతీస్లో కూడా మనం యాడ్ చేసుకోవచ్చు అన్నమాట. సో నేనైతే డైలీ ఒక 1 స్పూన్ చియా సీడ్స్ ఇలా తీసుకుంటుంటాను. అండ్ సెకండ్ థింగ్ ఫ్లాక్స్ సీడ్స్, ఈ ఫ్లాక్స్ సీడ్స్ నువ్వులు, ఈ ఫ్లాక్స్ సీడ్స్ నువ్వులు కలిపి మన ఛానల్లో ఆల్రెడీ రెసిపీస్ కూడా ఉన్నాయి. నేను 2 సపరేట్ సపరేట్గా ఫ్రై చేసి ఈ ఫ్రై చేసిన ఈ సీడ్స్ని కొంచెం బెల్లం యాడ్ చేసి పొడిలాగా చేసుకొని ఒక డబ్బాలో స్టోర్ చేసుకుంటాను. సో ఆ స్టోర్ చేసుకున్నప్పుడు మనకి డైలీ నేను ఒక 1 to 2 స్పూన్స్ స్నాక్ టైంలో కానీ ఎనీ అదర్ టైం నాకు స్నాక్ తినాలన్న అనిపించినప్పుడు కానీ నార్మల్గా కానీ ఇవి ఖచ్చితంగా పొడి చేసుకొని 2 స్పూన్లు తింటాను. ఒమేగా 3 ఫ్యాటీ యాసిడ్స్ అండ్ ఫైబర్, కాల్షియం, ఐరన్ ఇలా చాలా హెల్త్ బెనిఫిట్స్ ఉన్నాయి. ఇవన్నీ నేను రీసెర్చ్ చేసి అప్పుడు నేను తినడం స్టార్ట్ చేశాను, అంటే డైట్లో ఇంక్లూడ్ చేసుకోవడం. స్టిల్ ఇప్పుడు కూడా నేను వెయిట్ లాస్కి ముందు తర్వాత కూడా తీసుకుంటూనే ఉన్నానన్నమాట. ఇంకొకటి నువ్వులు అండ్ ఫ్లాక్స్ సీడ్స్ వచ్చి ఫ్లాక్స్ సీడ్స్లో ప్రోటీన్, ఫైబర్, ఒమేగా 3 ఫ్యాటీ యాసిడ్స్ ఇంకా సో అపెటైట్ని సప్రెస్ చేస్తుందంట, అంటే ఆకలిని తగ్గిస్తుంది. సో ఆకలిని తగ్గించి మనకు వెయిట్ లాస్కి హెల్ప్ చేస్తుంది అన్నమాట. సో ఫ్లాక్స్ సీడ్స్లో ప్రోటీన్తో పాటు మంచి వైటమిన్స్ అన్నీ ఉంటాయి దాంట్లో, ఇంకా నువ్వుల్లో కూడా. ఇంకా 4th టిప్ వచ్చేసి డ్రై ఫ్రూట్స్. డ్రై ఫ్రూట్స్లో బాదం, సో బాదం ఒకటి, ఇంకా వాల్నట్స్, ఈ వాల్నట్స్ ఒకటి, ఇంకా క్యాష్యూస్ కూడా, బట్ ఇవి చాలా లిమిటెడ్గా తీసుకునేదాన్ని. అండ్ పీనట్స్, ఇంకొకటి డేట్స్. సో నేను నా డైట్లో వచ్చి ఇవన్నీ ఇంక్లూడ్ చేసుకున్నాను, లైక్ బాదం, ఇంకా డేట్స్, క్యాష్యూస్ కొన్ని, ఇంకా పీనట్స్ కూడా. ఇవన్నీ చాలా ప్రోటీన్ రిచ్ అండ్ చాలా వైటమిన్స్ ఉంటాయండి. మనకు వైటమిన్ ట్యాబ్లెట్స్ వేసుకోవాల్సిన అవసరం లేకుండా ఇలాంటివన్నీ మన ఫుడ్లో ఇంక్లూడ్ చేసుకుంటే మనకు రావాల్సినవన్నీ న్యాచురల్గా మనకు వైటమిన్స్ కానీ మినరల్స్ కానీ ఇంకా ప్రోటీన్స్ అన్నీ మనకు ఇలాంటి ఫుడ్లో నుంచే తీసుకోవచ్చు. సో నేనైతే ఫాలో అయ్యింది ఈ డైలీ ఒక 2 వాల్నట్స్ అండ్ 5 బాదము కలిపి సోక్ చేసుకొని, నేను మార్నింగ్ ఓట్స్ చేసుకుంటాను కదా అందులో వేసేసుకొని కట్ చేసి వేసేసుకొని, ఇంకా 2 డేట్స్ హనీ ప్లేస్లో ఈ డేట్స్ ఇలా ఓపెన్ చేసేసి దాంట్లో కలిపేసుకొని తినేదాన్ని బ్రేక్ఫాస్ట్లో. అలా కాకపోయినా సపరేట్గా అయినా సరే ఏదో ఒక టైంలో తినేదాన్ని అనమాట. కంపల్సరీ ఇవే యాడ్ చేసుకున్నాను. ఇన్ కేస్ క్యాష్యూస్ తింటే మాత్రం జస్ట్ లైక్ ఒక 2-3 మాత్రమే. ఇంకా పీనట్స్ వచ్చి ఒక హ్యాండ్ఫుల్ అండి, అంటే ఒక పిడికెడు ఎన్ని అన్ని తీసుకొని అది ఏదో ఒక టైంలో తినేదాన్ని, ఎందుకంటే చాలా క్వాలిటీ ప్రోటీన్ ఉంటుంది వాటిల్లో. సో ఈ డ్రై ఫ్రూట్స్ ఇంక్లూడ్ చేసుకున్నాను. ఇది వచ్చి టిప్ నెంబర్ 4. మీరు ఖచ్చితంగా ఈ డ్రై ఫ్రూట్స్ని ఇంక్లూడ్ చేసుకుంటే మనకు వైటమిన్స్ అన్నీ వస్తాయన్నమాట, ఇంకా దాంతోపాటు ప్రోటీన్స్ కూడా ఉంటాయి. టిప్ నెంబర్ 5 అదొచ్చి మిల్లెట్స్ ఇంక్లూడ్ చేసుకున్నాను రైస్కి రీప్లేస్గా, ఇంకా చపాతీకి కూడా రీప్లేస్ అని చెప్పచ్చు, అంటే గోధుమతో చేసే చపాతీ ఉంటుంది కదా
ఆ చపాతీకి ప్లస్ రైస్ కి రీప్లేస్ గా నేను వచ్చి ఓట్స్ ఒకటి నా డైట్ లో ఓట్స్ అండ్ సజ్జలు అండ్ చూసారా జొన్నలు ఇక బ్రౌన్ రైస్ ఇంకొకటి రాగులు ఇవి ఖచ్చితంగా మన ఫుడ్ చేంజెస్ లో అంటే వెయిట్ లాస్ వాళ్ళ కోసమే కాదండి ఇవి హెల్తీ లైఫ్ స్టైల్ మేము స్టిల్ మా ఇంట్లో కూడా అందరం ఇవి ఫాలో అవుతున్నాం అంటే రైస్ కి రీప్లేస్ గా అట్లీస్ట్ తగ్గిస్తున్నాం అన్నమాట రైస్ తినడం తగ్గించి ఇవి ఇంక్లూడ్ చేసుకోవడానికి ట్రై చేస్తున్నాము అండ్ నేను డైట్ చేసేటప్పుడు కూడా ఎక్కువ పర్సంటేజ్ మాత్రం ఓట్స్ తీసుకున్నాను ఓట్స్ ఇంకా నేను ఒక ఇంట్లోనే చేసుకున్న ఒక మల్టీగ్రెయిన్ పిండి వచ్చి జొన్నలు సజ్జలు రాగులు సోయా బార్లీ ఇంకొకటి వచ్చి చెన్న అంటే ముడి శనగలు అంటారు కదా అవి అవి దాంతో పాటు గోధుమలు బట్ గోధుమలు చాలా లెస్ క్వాంటిటీ అన్నమాట లైక్ ఇవి ఒక 5 kgs ఉంటే అదొక 1 kg అలా యాడ్ చేసేదాన్ని అంటే జస్ట్ బైండింగ్ పర్పస్ అన్నట్టు బైండింగ్ కాకపోయినా పర్లేదండి అంటే కొంచెం రొట్టెలాగా చేసుకొని తినచ్చు అది దోశలాగా కూడా వేసుకునేదాన్ని నేను ఒక టైంలో అంటే దోశ ఇడ్లీ ప్లేస్లో ఇలా చేసుకొని ఈ పిండిని మొత్తం నేనే ఇంట్లో చేసుకొని దీన్ని నేను రొట్టెగా కానీ లేదు అంటే దోశలాగా కానీ చేసుకొని తినేదాన్ని సో అట్ ఏ టైం మనకి ఈ మిల్లెట్స్ అన్నీ వచ్చేస్తాయన్నమాట రాగులు జొన్నలు సజ్జలు సో మీకు వీటన్నిటి బెనిఫిట్స్ ఆల్రెడీ నేను చాలా వీడియోస్లో ఎక్స్ప్లెయిన్ చేశాను ఇవి చాలా హెల్దీ అండి ఇంకొకటి ఆకలిని సప్రెస్ కూడా చేస్తాయి ఇవి అంత తొందరగా ఆకలి వేయవన్నమాట ఎందుకంటే ఎక్కువ ఫైబర్ రిచ్ ఫుడ్ ఇవి ఇందులో ఫైబర్స్ ఎక్కువ ఉండడం వల్ల మనకి వెయిట్ లాస్ కూడా చాలా హెల్ప్ అవుతుంది సో నేను బియ్యం ప్లేస్లో ఇంకా చపాతి అదే గోధుమల ప్లేస్లో నేను ఈ మిల్లెట్స్ అన్నీ నేను యాడ్ చేసుకున్నాను సో ఓట్స్ ఇవన్నీ మీరు కూడా ఇంక్లూడ్ చేసుకోవడానికి ట్రై చేయండి వెయిట్ లాస్ అప్పుడే కాదు వెయిట్ లాస్ అయిపోయిన తర్వాత కూడా నేను స్టిల్ మా ఇంట్లో ఇప్పటికీ మేము మెయింటైన్ చేస్తుంటాం ఇంకా వెయిట్ లాస్ కోసమే కాదండి ఇంట్లో పిల్లలకు కూడా ఇవ్వచ్చు చాలా హెల్దీ ఇవన్నీ రాగులు అయితే అసలు మస్ట్ అండి ఇది రాగులు కంపల్సరీ ఎస్పెషల్లీ లేడీస్కి చాలా హెల్ప్ అవుతుంది సో మీరందరూ తప్పకుండా ఈ ఫుడ్స్ అన్ని ఇంక్లూడ్ చేసుకోండి ఇది టిప్ నెంబర్ 5 నెంబర్ 6 వచ్చి ఆయిల్స్ ఈ ఆయిల్స్ వచ్చి నార్మల్ రీఫైండ్ ఆయిల్స్ మానేసి నేనైతే డైట్ చేసినప్పుడు ఘీ కానీ ఆవు నెయ్యి ఓకే ఈ ఘీ కానీ లేదు అంటే బటర్ కానీ లేదు అంటే కోకోనట్ ఆయిల్ నేనైతే ఇవి యూజ్ చేశాను ఇంకా ఆలివ్ ఆయిల్ కూడా యూజ్ చేసేదాన్ని సో ఈ ఆయిల్స్ యూజ్ చేస్తూ నార్మల్ ఆయిల్కి రీప్లేస్గా నేను ఫుడ్ కుక్ చేసుకునేదాన్ని ఇది కూడా చాలా తక్కువ క్వాంటిటీ లైక్ ఒకసారి కుక్ చేసినప్పుడు ఒక 1 spoon అంతే యూజ్ చేసేదాన్ని అనమాట ఇది కూడా ఆయిల్ లెస్ బట్ ఈ హెల్దీ ఆయిల్ని రీప్లేస్గా చేసుకున్నాను స్టిల్ ఇప్పటికి కూడా కొంతవరకు అన్నిటికీ కాకపోయినా కొన్నిటి వరకు మాక్సిమం నేను ట్రై చేస్తున్నాను వాటికి రీప్లేస్గా నెయ్యి యూజ్ చేయడం కోకోనట్ ఆయిల్ వాడడం ఆలివ్ ఆయిల్ వాడడం అవి మనకు హెల్దీ లైఫ్ స్టైల్లో కూడా చాలా ఇంపార్టెంట్ నెంబర్ 7 వచ్చి స్నాక్స్ సో ఆ స్నాక్స్ కోసం నేనైతే కొన్ని ఫాలో అయ్యాను అదొచ్చి పాప్కార్న్ ఇన్స్టెంట్గా పాప్కార్న్ చేసుకొని తినేదాన్ని చాలా వెరీ లెస్ ఆయిల్ వేసుకొని అంటే నార్మల్ స్నాక్స్ కన్నా ఇవి బెటర్ అన్నమాట సో పాప్కార్న్ ఒకటి రెండోది చెన్న చూసారా వీటిల్ని బాయిల్ చేసుకొని నానబెట్టుకొని బాయిల్ చేసుకొని కొన్నిసార్లు అలా తినేదాన్ని ఇంకొకటి మీకు చెప్పాను కదా సీడ్స్ ఇంక్లూడ్ చేసుకునేదాన్ని అని అంటే పంకిన్ సీడ్స్ సన్ఫ్లవర్ సీడ్స్ అవి లైట్గా రోస్ట్ చేసుకొని వాటిని కూడా స్నాక్స్ లాగా ఒక చిన్న బౌల్లో వేసుకొని ఒక హ్యాండ్ ఫుల్ తీసుకొని తినేదాన్ని అంటే నా స్నాక్స్ అని ఇలానే ఉండేటివి ఇది కాకుండా నువ్వులతో చేసిన లడ్డూ లాగా ఉంటుంది కదా నువ్వులు ఫ్లాక్స్ సీడ్స్ పెసర్లలో కూడా సో ఇలాంటివన్నీ స్నాక్స్గా తీసుకోవచ్చు మనం హెల్దీ వేలో
లైక్ ఫ్రూట్స్ ఇంకా సీడ్స్ సన్ఫ్లవర్ సీడ్స్ పంకిన్ సీడ్స్ ఇంకా నువ్వులు అవిసి గింజలు ఫ్రై చేసుకొని పొడి చేసుకుంటాం కదా అవి వీటన్నిటిని కూడా నేను స్నాక్స్ లాగా అప్పుడప్పుడు ఫుడ్ లో తీసుకునేదాన్ని ఇక నెంబర్ 8 వచ్చి ప్రోటీన్ సోర్సెస్ ఇది నేనైతే జిమ్ చేసేటప్పుడుండి అంటే నా weight loss ఒక 10 kgs అని చెప్పాను కదా ఒక 2 2 and half month లో నేను ఒక 10 kgs weight loss అయ్యాను సో రెగ్యులర్ గా చాలా ఎక్కువ సేపు వర్కౌట్ చేసేదాన్ని దాంతో పాటు నేను మనం జిమ్ చేస్తున్నాం అంటే ఖచ్చితంగా ప్రోటీన్ ఫుడ్ బాగా తీసుకోవాలండి ప్రోటీన్ ఫుడ్ తీసుకుంటేనే మనకి బాగా weight loss అనేది అవుతది సో నేను ఆ ప్రోటీన్ సోర్స్ కింద ఎగ్స్ తీసుకునేదాన్ని చికెన్ తీసుకునేదాన్ని ఫిష్ ఇవన్నీ చాలా వెరీ లెస్ ఆయిల్ తో కుక్ చేసుకొని తినేదాన్ని డేలో లైక్ ఒక 3 టు 4 ఎగ్స్ ఎగ్ వైట్స్ అన్నమాట ఎగ్ వైట్స్ చికెన్ అనుకోండి ఒక 200 గ్రామ్స్ 150 నుంచి 200 గ్రామ్స్ చికెన్ అంటే ఎక్కువ ఎక్సర్సైజ్ చేసేటప్పుడు ఇలా ఫాలో అయ్యేదాన్ని చికెన్ ఫిష్ అనుకోండి ఒక 2 పీసెస్ ఫిష్ ఇలా ప్రోటీన్ సోర్సెస్ నేను నాన్ వెజ్ లో ఇలా తీసుకునేదాన్ని వెజ్ లో అయితే మనం పన్నీర్ ఆబ్వియస్ నేను నాన్ వెజిటేరియన్ సో నేను నాన్ వెజ్ ఏ తీసుకునేదాన్ని పన్నీర్ సోయా ఇంకా చిక్ పీస్ అదేండి ముడిసెనగలు ఉంటాయి కదా వీటిల్లో కూడా చాలా ప్రోటీన్స్ ఉంటాయి ఇంకా మొలకెత్తిన విత్తనాలు ఉంటాయి కదా వెజిటేరియన్ వాళ్ళకైతే ఇలాంటి వాటిల్లో మనకు ప్రోటీన్స్ చాలా ఉంటాయి సో వాళ్ళు అది ఫాలో అవ్వచ్చు ప్రోటీన్ అనేది చాలా అంటే చాలా ఇంపార్టెంట్ మీరు ఖచ్చితంగా ప్రోటీన్ రిచ్ ఫుడ్ తీసుకోవాలి weight loss అవ్వాలనుకుంటే ఫైబర్ అండ్ ప్రోటీన్స్ మస్ట్ అండ్ షుడ్ గా ఉండాలన్నమాట సో ప్రోటీన్స్ కోసం అయితే నేనైతే ఇది ఫాలో అయ్యాను ఇది టిప్ నంబర్ 8 ఇక టిప్ నంబర్ 9 వచ్చి మనం మన డైట్ చేసేటప్పుడు గాని నార్మల్ గా గాని మనకు డే లో కంపల్సరీ ఫ్రూట్స్ అండ్ వెజిటబుల్స్ చాలా వరకు తీసుకోవాల్సి ఉంటది సో నేనైతే ఎక్కువ తీసుకున్న ఫ్రూట్స్ వచ్చి ఒకటి యాపిల్ రెండు ఆరెంజ్ ఈ రెండు మాత్రమే నేను ఎక్కువ తీసుకునేదాన్ని అన్నమాట డైట్ లో ఉన్నప్పుడు ఇయాలో అన్ని రకాలు దొరకకపోవచ్చు బట్ స్టిల్ ఇలాంటి వెజిటబుల్స్ మనకు చాలా హెల్తీ సో నేను ఆ వెజిటబుల్స్ మీకు చూపిస్తాను ఒకటి క్యాప్సికం yellow red green త్రీ కలర్స్ లో వస్తాయి కదా క్యాప్సికం ఇన్ కేస్ మీకు దొరికితే ఇవి ఇంక్లూడ్ చేసుకోండి లేదు అంటే గ్రీన్ క్యాప్సికం తో దీన్ని రీప్లేస్ చేసుకోవచ్చు అండ్ క్యారెట్ ఇది జుకిని ఇది కూడా చాలా బాగా హెల్ప్ చేస్తుంది వాటర్ వెజిటబుల్స్ అని చెప్పొచ్చు అండ్ చాలా మినరల్స్ ఉంటాయి ఇందులో ఇదొకటి అండ్ కీరా కుకుంబర్ ఇంకొకటి బ్రోకలీ ఈ బ్రోకలీ ఇవన్నీ చాలా ఎక్స్పెన్సివ్ ఉంటాయి మన ఇండియాలో కొనాలంటే మాకంటే ఇక్కడ కొంచెం తక్కువ ఉంటాయి సో మేము ఇవి ఎక్కువ యూస్ చేస్తూ ఉంటాం మనకి ఇండియాలో అయితే క్యాలీఫ్లవర్స్ అవన్నీ ఉంటాయి కదా బట్ ఇవి మీకు దొరికితే మీరు కొనగలిగితే మాత్రం మస్ట్ అండ్ షుడ్గా మీరు ట్రై చేయండి ఇండియాలో అయినా సరే ఈ క్యాప్సికమ్స్ కానీ ఈ బ్రోకలీ అండ్ స్వీట్ పొటాటో మన వాళ్ళు ఇండియాలో చాలా తక్కువ తీసుకుంటాం మనం ఇవి స్వీట్ పొటాటోస్ అందులో వైటమిన్ ఏ ఉంటుంది ఇంకా చాలా హెల్త్ బెనిఫిట్స్ ఉంటాయండి స్కిన్ కి హెయిర్ కి అన్నిటికీ చాలా మంచిది సో మీరు మస్ట్ ఇంక్లూడ్ చేసుకోండి ఇది దీని ఏమంటారు స్వీట్ పొటాటో సో స్వీట్ పొటాటోని మస్ట్ గా ఇంక్లూడ్ చేసుకోండి ఇంకొకటి పంప్కిన్ సో పంప్కిన్ కూడా చాలా అంటే చాలా హెల్త్ బెనిఫిట్స్ ఉంటాయి సో మీరు మనకి స్కిన్ బాగుండాలి హెయిర్ బాగుండాలి ఈ వెయిట్ లాస్ అవుతూ మన హెల్త్ అంతా ఏం పాడవ్వకూడదు అనుకుంటే మాత్రం మీరు మస్ట్ అండ్ షుడ్ గా నేను ఇప్పుడు చూపించాను కదా వెజిటేబుల్స్ అవన్నీ ఇంక్లూడ్ చేసుకోవడానికి ట్రై చేయండి వీలైనంత వరకు ట్రై చేయండి ఇంకొకటి క్యాబేజ్ రెడ్ కలర్ దొరికితే ఇది ట్రై చేయండి లేదు అంటే వైట్ క్యాబేజ్ అయినా ఓకే అండ్ బీన్స్ ఫ్రెంచ్ బీన్స్ ఈ ఫ్రెంచ్ బీన్స్ కూడా ఐ మీన్ మనకు వీటిల్లో ఫైబర్స్ చాలా ఉంటాయండి సో మీకు చూపించాను కదా వెజిటేబుల్స్ ఇవన్నీ చాలా అంటే చాలా హెల్దీ అయిన వెజిటేబుల్స్ సో మీరు ఇవన్నీ ట్రై చేయండి అట్లీస్ట్ ఇంక్లూడ్ చేసుకోవడానికి పంప్కిన్స్ పంప్కిన్ క్యాప్సికం జుకినీ క్యాలీఫ్లవర్ బ్రోకలీ
వీటితో పాటు మనకు వాటర్ వెజిటబుల్స్ రెగ్యులర్ గా దొరుకుతాయి కదా సొరకాయ బీరకాయ ఇవి కూడా మనకు వెజిటబుల్స్ అయితే మస్ట్ అండ్ షుడ్ మీరు వీలైనంత వరకు ఇలాంటి వెజిటబుల్స్ నన్ని ఇన్క్లూడ్ చేసుకోండి ఈ హెల్త్ బెనిఫిట్స్ అన్ని మనకు హెల్ప్ చేస్తాయి అన్నమాట వెయిట్ లాస్ కి ఇంకా షుగర్ కి రీప్లేస్ గా రా హనీ ఆర్గానిక్ రా హనీ ఉంటది కదా ఈ హనీ ఒకటి రెండోది బెల్లం ఈ బెల్లం ఒకటి ఇలా తురుమేసి పెట్టేసుకుంటే మనకు టీ కాఫీలో గాని మన ఎనీ స్వీట్స్ స్వీట్స్ కి రీప్లేస్ గా షుగర్ కి రీప్లేస్ గా ఇలా మనం ఇన్క్లూడ్ చేసుకోవచ్చు సో హనీ అండ్ బెల్లం నేను ఈ రెండు ఖచ్చితంగా నా డైట్ లో ఆల్మోస్ట్ షుగర్ రీప్లేస్ అని చెప్పొచ్చు ఈ రెండింటిని యూస్ చేస్తుంటాను చాలా వరకు ఒక డేలో ఒక హాఫ్ స్పూన్ సమ్ టైమ్స్ బ్రౌన్ షుగర్ వేసుకుంటాను అన్నమాట టీ కాఫీలోకి లేదు అంటే మనం బెల్లంతో కూడా చేసుకోవచ్చండి టీలో అయితే ఇది చాలా బాగుంటుంది నాకు కాఫీలో అంత పెద్దగా నచ్చదు టీలో అయితే ఈ బెల్లం అయినా ఓకే సో ఇదొచ్చి టిప్ నెంబర్ 10 మనం షుగర్ కంప్లీట్ గా మానేసేయాలి దానికి రీప్లేస్ గా బెల్లం గాని హనీ గాని యూస్ చేసుకోండి ఇది టిప్ నెంబర్ 10 నెక్స్ట్ టిప్ నెంబర్ 11 ఇప్పుడు దాకా ఏ ఫుడ్స్ తీసుకుంటే మంచిది అని చెప్పి చూసాం కదా ఏ ఫుడ్స్ అవాయిడ్ చేయాలి అన్నది ఇప్పుడు చెప్తాను ఆయిల్ కంప్లీట్ గా రిఫైండ్ ఆయిల్ అవాయిడ్ చేయండి ఇంకొకటి మైదా ఇప్పటికీ స్టిల్ మా ఇంట్లో మైదా అనేది యూస్ చేయమండి చాలా అంటే చాలా వరకు కంప్లీట్ గా మానేసాము ఇంట్లో నేను పిల్లలకు కూడా ఇవ్వను అన్నమాట మైదా మా ఇంట్లో తీసుకోము మైదా షుగర్ సాల్ట్ తగ్గించాలి అంటే మానేయమని కాదు సాల్ట్ వెరీ లెస్ సాల్ట్ యూస్ చేసుకోండి రైస్ ఒకటి మైదా ఒకటి ఆయిల్ రిఫైండ్ ఆయిల్ షుగర్ సాల్ట్ ఇవన్నీ రీప్లేస్గా నేను కొన్ని ఫుడ్స్ ఇంక్లూడ్ చేసుకున్నాను అనమాట ఇప్పటికీ అంటే డైట్ కోసం అనే కాదు నార్మల్గానే మన ఫుడ్లో రీప్లేస్మెంట్స్గా నేను అది ఉంచేసుకున్నాను ఇంకొకటి ఫ్రైడ్ ఫుడ్ అండి కంప్లీట్గా ఫ్రైడ్ ఫుడ్ మనం డీప్ ఫ్రై చేసుకుంటాం కదా అసలు ఆ ఫుడ్ అయితే మా ఇంట్లో అసలు 90% నేను కుక్ చెయ్యను ఇన్ కేస్ ఏదన్నా ఒక 10% తప్పదు అనుకుంటే తప్ప సో డీప్ ఫ్రైస్ కంప్లీట్గా అవాయిడ్ చేసుకొని షాలో ఫ్రైస్ చేసుకోవడానికి ట్రై చేయండి వీలైనంత వరకు నేను నాన్ స్టిక్ ప్యాన్స్ యూజ్ చేయడానికి రీజన్ వచ్చి లెస్ ఆయిల్తో కుక్ అవుతుందని చెప్పి మాత్రమే నేను ఈ నాన్ స్టిక్ ప్యాన్స్ అనేది ఫ్రైయింగ్ ప్యాన్స్ అనేది యూజ్ చేస్తూ ఉంటాను అదొకటి టిప్ నెంబర్ 12 వచ్చి ఎక్సర్సైజు సో ఎక్సర్సైజ్ మస్ట్ అండ్ షుడ్గా ఎక్సర్సైజ్ మస్ట్ అండ్ షుడ్గా చేయాల్సి ఉంటుంది ఎందుకంటే మనకు ఎక్సర్సైజ్ వల్ల చాలా హెల్త్ బెనిఫిట్స్ ఉంటాయి దాంతోపాటు మన బాడీకి లూజ్ స్కిన్ రాకుండా అంటే మీరు చాలామంది వెయిట్ లాస్ అయినప్పుడు మనకు స్కిన్ అలానే ఉండిపోవడం ఇంకా స్కిన్ పాడైపోవడం ఇలాంటివి చాలా జరుగుతుంటాయి సో ఓన్లీ డైట్ అయితే చేయకండి డైట్ విత్ ఎక్సర్సైజ్ ఎనీ ఎక్సర్సైజ్ అండి మీకు ఏది అవైలబుల్లో ఉంటే అది లైక్ యోగా కానీ జిమ్ కానీ ఎరోబిక్స్ కానీ వాకింగ్ కానీ ఎనీథింగ్ అట్లీస్ట్ స్కిప్పింగ్ చేసుకోవడం ఇట్లాంటి చిన్న చిన్నవి ఖచ్చితంగా మన ఎక్సర్సైజ్ ఇంక్లూడ్ చేసుకుంటే మాత్రం మన స్కిన్ పాడవ్వకుండా లూజ్ స్కిన్ రాకుండా చాలా హెల్దీగా మనం వెయిట్ లాస్ అవ్వచ్చు నేనే దానికి ఒక ఎగ్జాంపుల్ అని చెప్పచ్చు నాకు నేను రియల్గా ఫీల్ అయ్యాను ఎక్సర్సైజ్ చేసేదానికి చేయని దానికి డిఫరెన్స్ కూడా మనకు తెలుస్తుంది సో మీరు తప్పకుండా మీకు వెయిట్ లాస్ జర్నీలో మీరు ఎక్సర్సైజ్ని ఇంక్లూడ్ చేసుకోండి వెయిట్ లాస్కే కాదు నార్మల్గా కూడా మనకు చాలా ఇంపార్టెంట్ అంటే మనం ఎక్సర్సైజ్ చేసిన దానికి చేయకపోయిన దానికి మనకే డిఫరెన్స్ తెలిసిపోతుంది సో మీరు తప్పకుండా ఫస్ట్ అయితే ట్రై చేయండి ఎక్సర్సైజ్ అనేది ఇంక్లూడ్ చేసుకోండి ఇక లాస్ట్ టిప్ వచ్చి మనం ఇవన్నీ చేసుకోవాలి అంటే చాలామంది ఇవన్నీ చేసుకోలేము కష్టంగా ఉంటుంది అని అనుకుంటుంటారు సో ఇదంతా ప్రీ ప్లాన్డ్గా మనకు కావాల్సినవన్నీ తెచ్చుకొని సో మన కోసం ఒక ప్రీ ప్లాన్డ్గా పెట్టుకుంటే మనం అన్నీ చేసుకోవచ్చండి అదేం పెద్ద కష్టం కాదు లైక్ మన కోసం ఒక 10-20 మినిట్స్ ఎక్స్ట్రాగా మనం పెట్టుకొని దాన్ని ఏదైనా సరే ఫుడ్ని సపరేట్గా అయినా సరే ఇప్పుడు ఇంట్లో ఈ ఫుడ్స్ అన్ని తినరు అనుకుంటే మన కోసం సపరేట్గా ఒక 10-20 మినిట్స్ పెద్ద కష్టమేం కాదు సో ఒక 10-20 మినిట్స్ మన కోసం కేటాయించుకొని మనం కుక్ చేసుకొని ప్రీ ప్లాన్డ్గా ఇలాంటివన్నీ మనకి ఇంట్లో ఉంటే
సడన్ గా మనకి ఏది కావాలంటే అది తినొచ్చు సో మీరు ఖచ్చితంగా తెచ్చి ఉంచుకోండి ఇట్లాంటి ఫుడ్స్ అన్ని ఇప్పుడు నేను చూపించాను కదా మీకు అలాంటి ఫుడ్స్ అన్ని ఇప్పటికి డైట్ కోసం అనే కాదండి మా రెగ్యులర్ గా కూడా మా ఇంట్లో ఇలాంటి ఫుడ్స్ ఉంటాయి సో మేము ఇవే ఇన్క్లూడ్ చేసుకోవడానికి ట్రై చేస్తూ ఉంటాము నేను మీకు చూపించిన అన్ని కూడా మేము ఇప్పటికి ఫాలో అవుతూ ఉంటాము ఇంట్లో సో ఈ టిప్స్ అన్ని మీరు ఫాలో అయితే వెయిట్ లాస్ అనేది తప్పకుండా అవ్వచ్చు మీకు నా వీడియోస్ నచ్చినట్లయితే నా ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి లైక్ చేయండి షేర్ చేయండి కామెంట్ చేయండి ఇంకా మీకు ఎలాంటి వీడియోస్ కావాలో కూడా కింద కామెంట్ సెక్షన్ లో కామెంట్ చేయండి